చూస్తున్నాము ఏనుగుడి పక్కన ఒక మాపిటి వాడు కూడా ఉన్నారు. చూడటానికి చాలా పెద్దగా ఉంది. దీన్ని చక్కగా చూసుకుంటున్నారు అనేది మాత్రం మాకు తెలుస్తుంది. ఎందుకంటే కొన్ని టెంపుల్స్లో ఉన్నటువంటి ఏనుగులు కొంచెం ఏడుస్తున్నట్లు కొంచెం నిర్ధారణ చేస్తే, కానీ ఇది ఫ్రెష్గా నీట్గా ఉన్నది అండ్ ఎంజాయ్ చేస్తుంది కూడా. ఇది ఎంజాయ్ చేస్తుంటుంది. మా దగ్గర నేను చెయ్యి ఊపితే నా దగ్గర రావడానికి ట్రై చేస్తుంది. ఒకసారి మా అమ్మాయికి డబ్బులు ఇచ్చి దండం పెట్టిస్తాను. ఇది యాక్చువల్గా 20 రూపీస్ ఇస్తే అలా దాన్ని తీసుకొనిద్ది. నెక్స్ట్ బ్లెస్సెస్ కూడా ఇస్తుంది. జస్ట్ అలాగా మనకి ఇస్తారు, తర్వాత బ్లెస్సెస్ ఇస్తుంది. నెక్స్ట్ ఈ ఏనుగు ఏం చేస్తే కొంచెం సౌండ్లు కూడా చేస్తుంది, అందరూ ఎంటర్టైన్మెంట్ చేస్తుంది, కాలు ఎత్తుతుంది. తన్వి దీని పేరేంటి అడిగిన. ఈ ఏనుగు పేరు మంగళం అంట. మంగళం మంగళం రావాలి. ఏజ్ కిतना మంగళం. ఏజ్ కిतना ఇది ఏనుగు. నెక్స్ట్ ఏనుగు ఏం చేస్తుందంటే అది తీసుకొని ఇసుక తీసుకొని ఆడుకుంటుంది. మా మీదకి రావడానికి కూడా ట్రై చేస్తుందంటే మన చేయడానికి కొంచెం ఎంటర్టైన్మెంట్ లాగా ఉంది. అంటే తను కొంచెం టైం తను ఎంటర్టైన్మెంట్ చేసుకునేది, కొంచెం సౌండ్ చేస్తూ ఉందన్నమాట. ఒకసారి ఆయన్ని అడిగే ప్రయత్నం చేస్తాము ఇది ఎలా బిహేవ్ చేస్తుంది అనేది.